އަހަންނަކީ އަޙްމަދު ނަބީހު. އަހަރެން އުމުރުން 17 އަހަރު. އަހަރެން މަންމަ އެއްކޮށް ދިރިއުޅެނީ. އަހަރެން ދެން ނަޒީރު، ހަބީބު، ނަޒްލިފާ، ނަޒީފް. ދެން އެކަކަށް ލިބޭ އެއްޗެއް އަނެކަކަށް ދީ. ދެން ވަރަށް ހިތަދުއަށް އޭޑީކޭ ޓީމު ކުރި ދަތުރުން ފެނުނީ ހިތްދަތިކަމާ މާޔޫސްކަމުން ފުރިފައިވާ އާއިލާއެއް. އެންމެ އަސާސީ ބޭނުންތަކުން ވެސް މަހުރޫމްވެފައިވާކަން. އާއިލާގަ ހަތް ކުދިން ތިބޭއިރު، ފަސް ކުދިން މިހާރު ދިރިއުޅެނީ މަންމަޔާއެކު. މި ކުދިންނަކީ ބައްޕައިގެ ލޯބިން މަހުރޫމްވެފައިވާ ކުދިން. އެ ކުދިންގެ މޫނުމައްޗަށް ބަލާލަމުން ސިފަވި، އެ ކުދިންނަކީ މުޖްތަމަޢުން ބާކީކޮށް، އެކަހެރިކޮށް، ލޯތްބާ އޯގާތެރިކަމުން މަހުރޫމްވެފައިވާ ކުދިންކަން. އަދި ލޯތްބާ އޯގާތެރިކަން ބޭނުން ވާކަން އެކުދިންގެ ހަރަކާތްތަކުން އަޅުގަނޑަށް ސިފަވި. 13 އަހަރުގެ ކުއްޖާ ސްކޫލަށް ނުދާތީ ސުވާލު ކުރުމުން، މަލާމާތާ ފުރައްސާރައިގެ ތެރެއަށް ދާން ބޭނުން ނުވާ ކަމަށް ބުނި. ކުދިންގެ މަންމަޔަކީ ފުރައްސާރަޔާ ޖިންސީ ގޯނާ ލިބެމުން ދިޔަ މީހެއްކަން ފާހަގަކުރެވުނު. އަހަންނަށް ގޯސްތައް ހެދިފަ އެބަހުރި. ބައެއް ގޯސްތައް ކުރެވެނީ މަޖްބޫރުވެގެން. އެކަމާ ހިތާމަވެސް ކުރަން. އަހަރުމެން ނިކަމެތީމަ އަހަރުމެންގެ ނާޖާއިޒް ފައިދާ ނަގާން އަބަދުވެސް މީހުން މަސައްކަތް ކުރޭ. މިހާރުވެސް އަދި މިހާރުވެސް. ކޮންމެ ހާލެއްގަ އުޅެން ޖެހުނު ކަމުގަ ވިޔަސް، ބައްޕައެއްގެ އޯގާތެރިކަމެއް ނެތި، ކުދިން ބެލެހެއްޓުމުގެ ޒިންމާ މަންމަ ނަގަން މަސައްކަތް ކުރަމުން ދިޔަ މަންޒަރު ފެނިގެން ދިޔަ. އަހަރެން މި ހިސާބަށް އައިސް މިހިރީ އަހަރެން މަންމަ ކުރި މަސައްކަތުން. މީ 2019. ނިކަމެތިން ނިކަމެތި ހާލަތުގަ ތިބިތަން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ. ފާހާނާއެއް، އެންމެ އަސާސީ އެއް ހިދުމަތް މަހުރޫމްވެފަ. ރަށްތަކާ އަވީގަ ވާރޭވެހެންޏާ ވާރޭގަ ފާހާނާ ކުރަން މި ދާން ޖެހެނީ އަތިރިއަށް. މި އާއިލާއަށް މަޖްބޫރުވެފަ ވަނީ ހާމަކަން ބޮޑު ނިވާކަމެއް ނެތް ތަނެއްގަ ފާހާނާ ކުރަން. މީ އެންމެ އިންސާނެއްގެ އަސާސީ ހައްގުތަކުން ވެސް މަހުރޫމްވެފައިވާކަން އިނގޭ ސަބަބު. ގޭގަ އޮތް އެންމެ ގޮދަޑިއެއްގަ ތުއްތު ދެ ކުދިން ނިދާފަ ތިބި މަންޒަރު ފެނިގެން މިދިޔައީ. ހިންޏާ ކަނޑުލުގެ އުނދަގުލުން މިކުދިންގެ ނިދިން މަހުރޫމްވަމުންދާ މަންޒަރު ފެނުނު. މި މަންޒަރު ފެނުމުން ނަފްސު މަޖުބޫރުކުރި ހާލަތު ބަދަލު ކުރަން ޖެހޭކަން. މިދިޔަ އަހަރެކޭވެސް އެއްގޮތަށް އޭޑީކޭން އިސްނަގައިގެން އެހީތެރިކަން ފޯރުކޮށްދޭން އާއިލާއަކަށް ނިންމާފައި. އެގޮތުން ރަށްތަކެއް ބެލުމަށް ފަހު އެންމެ ބޮޑަށް އެހީތެރިކަން ބޭނުންވާ އާއިލާއެއް ފާހަގަކުރެވި، އެ އާއިލާއަށް އެހީތެރިކަން ފޯރުކޮށްދޭން ނިންމި. އެގޮތުން އެހީތެރިކަން ފޯރުކޮށްދޭން ނިންމީ ލާމު ހިތަދޫއަށް ނިސްބަތްވާ އާއިލާއަކަށް. އެ އާއިލާ ވަނީ އެންމެ އަސާސީ ހިދުމަތްތަކުން ވެސް މަހުރޫމްވެފަ. މި އާއިލާގެ ހާލަތު ބެލުމަށް ފަހު، 10 ދުވަހުގެ ތެރޭގަ މަސައްކަތަށް ބޭނުންވާ ހުރިހާ ސާމާނަކާ ފަރުނީޗަރު ހިފައިގެން އެނބުރި ހިތަދޫއަށް އައިސް މަސައްކަތް ވަނީ ފަށާފަ. އޭޑީކޭ ޓީމު މަސައްކަތް ފެށުނީ ރަމްޟާން މަހާ ވަރަށް ކައިރިވެފަ ވަނިކޮށް. ރަމްޟާން މަހު ވެސް ހަމަ ހުއްޓާނުލާ ބުރަކޮށް މަސައްކަތް ކުރަމުން ގެންދިޔަ. މޫސުން ރަނގަޅެއް ނޫން. ވާރެޔާ ވެސް ކުރިމަތިލި. ރަމްޟާން މަހެއްގަ މިކަހަލަ މަސައްކަތެއް ކުރުން ވީ ވަރަށް ބޮޑު ޗެލެންޖަކަށް. ނަމަވެސް ޓީމްގެ ފަރާތުން ދެއްކި ހިތްވަރާއެކީގަ މަސައްކަތް ވަރަށް ރަނގަޅަށް ކުރިއަށް ދިޔަ. ފަރުނީޗަރ ރޭވުމުގެ މަސައްކަތް ނިންމުމަށްފަހު، އާއިލާއިން ގެޔަށް ވަން މަންޒަރަކީ، އެ އާއިލާގެ ކޮންމެ ކުއްޖެއްގެ މޫނުމަތިން ހިނިތުންވުމާ އުފާވެރިކަން ފެނިގެން ދިޔަ މަންޒަރެއް. ސިފަވެގެން ދިޔަ އެކުދިން ދިރިއުޅުމަށްޓަކާ ކުރާ އުއްމީދުތައް އިތުރަށް ފުރިހަމަވި ކަހަލަ. މާލޭގަ ވޯކް ކުރަމުން އުޅެފަ އައިސް މިކަހަލަ އެންވަޔަރަމެންޓެއްގަ ވޯކް ކޮށްލަން ލިބުނީމަ ދެން ވަރަށް ތަފާތު އެކްސްޕީރިއެންސެއް. I am proud I have been a part of this. ތައުލީމް ލިބުމުން މަހުރޫމްވެފައިވާ ކުއްޖަކު ﷲގެ ރަޙްމަތުން އެ ފުރުޞަތު ހޯދައިދެވުނީތީ ވަރަށް އުފާކުރަން. އަލްޙަމްދުލިއްލާހް. ކުއްޖާ ސްކޫލަށް ގެންދިއުމަށް ބޭނުންވާ ކަންކަން ފުރިހަމަ ކުރުމަށްފަހު ސްކޫލަށް ގޮވައިގެން ދެވުނު އެ ވަގުތުކޮޅަކީ އަޅުގަނޑަށް ބުނަން ނޭނގޭ އިހުސާސްތަކެއް ކުރެވުނު ވަގުތުތަކެއް. މުޅި މަސައްކަތް ނިންމާލާ އޭޑީކޭ ޓީމުން މިރަށުގެ އިސް ފަރާތްތަކާ އެ އާއިލާއެކު ތަރާވީހެއް ބޭއްވި. މަޤްޞަދަކަށް ވަނީ މި އާއިލާޔާ އެ ފަރާތްތަކާ އޮންނަ ގުޅުން ބަދަހިކޮށް އެކުވެރިކަން އާލާކޮށް ހިތްވަރުދީ ކުރިއަށްދާނެ މިސްރާބު ބުނެދިނުން. الحمد لله، والصلاة والسلام على رسول الله، وبعد. އޭޑީކޭ ޓީމްގެ ފަރާތުން ނިކަމެތި އާއިލާތަކަށް އެހީތެރިކަން ފޯރުކޮށްދެއްވުމަށް ކުރަމުންދާ މަސައްކަތުގެ ވީޑިއޯ އަޅުގަނޑު ބަލާލާފި. އެއީ ވަރަށް ހެޔޮ ޢަމަލެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވަނީ، الساعي على الأرملة والمسكين كالمجاهد في سبيل الله. މާނަޔަކީ، ހުވަފަތްވެފައިވާ އަންހެނުންނަށާ އަދި މިސްކީނުންނަށް އެހީވުމަށްޓަކާ މަސައްކަތް ކުރާ މީހުންނަކީ ﷲ ގެ މަގުގަ ޖިހާދު ކުރާ މީހުން ފަދަ ބައެކޭ. ވަރަށް މާތް ޢަމަލެއް. ﷲ އެބޭފުޅުންގެ ޢަމަލުގަ ބަރަކާތް ލައްވާށި. މި ވީޑިއޯ ޢާއްމުކުރުމުގެ ބޭނުމަކީ މީސްތަކުންނަށް މިކަމުން ހިތްވަރު ލިބިގެން ދިޔުން ކަމަށް. މިފަދަ ޕްރޮގްރާމްތަކުން ޚިދްމަތް ލިބިލައްވާ ފަރާތްތައް ޝުކުރުވެރިކަމާއެއްކޮށް މިކަން ބަލާގަތުމަކީ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. މުޖުތަމަޢުގެ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންގެ ފަރާތުން އަޅުގަނޑު އެދެނީ މިފަދަ ޕްރޮގްރާމްތަކުގަ އެހީތެރިވުން، އަދި ހަމަ އެގޮތަށް އަމިއްލައަށްވެސް މިފަދަ ޕްރޮގްރާމްތައް ހިންގަވާ ނިކަމެތި ފަޤީރު ޢާއިލާތަކަށް އެހީތެރިވުމުގަ އަވަސްވެވަޑައިގަތުން. ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށް ހެޔޮ ތައުފީޤު މިންވަރުކޮށްދެއްވާށި. والسلام عليكم ورحمة الله وبركاته.